గదిగో అడుగుల సడి వినపడలేదా అగ్గి పిడుగులాంటి రూపు కనపడలేదా అంధకారమున మునిగిన ఆంధ్ర నేలను పదం దొక్కి కాపాడగ లోకేశన్నా పేరుకు సర్కారు సంక్షేమాలు పేరుకు పోతున్నాయి పేదరికాలు ఉపాధి లేక యువత వీధుల పాలు రైతులు మహిళలు మన విద్యార్థులు అగమ్య గోచరమే అందరి కథలు అందుకే పద ముందుకే అంటున్నది రాయువగలం చలో అన్యాయాన్ని దిరించే సైన్యమే రయువగలం పిల్లోని వదిలి మన ఇంటి ముందుకొచ్చాడమ్మా ఆ తారక రాముడి బాటలో మన సేవకుడై నిలిచాడమ్మా ఆనాడు తాతయ్య ఎన్టీఆర్ సుపరిపాలనతో గెలిచాడు జన హృదయాలు పేదోడికి పట్టెడు అన్నం పెట్టాడు చెట్ట సభలల్లో అందరినీ కూర్చోబెట్టాడు ఆ తాత అడుగు జాడల్లో అందరితో మమేకం మన మండగుంట చేస్తాడు సేవలింక అనేకం ఆనాటి రోజులు మళ్ళీ తెస్తాడు మనకై యుద్ధం చేస్తున్నాడు ఇప్పుడు అక్కడ పడలే ఇప్పుడు ఇది బతుకుతుందో అయిపోయింది పెట్టుబడి ఎంత పడింది అయినా మరి నాది కాదు సార్ ఇంకా కౌలు చేస్తాను సార్ కౌలు ఎంత ఎకరం అదే ఇప్పుడు సంక్షేమ కార్యక్రమం కౌలు రైతుకి అందట్లేదు ఏదో కొత్త చక్కలు తీసుకుంటూ లాభం పేదోడికి పట్టెడు అన్నం పెట్టాడు చెట్ట సభలల్లో అందరినీ కూర్చోబెట్టాడు ఆ తాత అడుగు జాడల్లో అందరితో మమేకం మన మండగుంట చేస్తాడు సేవలింక అనేకం ఆనాటి రోజులు మళ్ళీ తెస్తాడు మనకై యుద్ధం చేస్తున్నాడు అందుకే పద ముందుకే అంటున్నది రాయువగలం చలో అన్యాయాన్ని దిరించే సైన్యమే రయువగలం మన బాలయ్య దీవెన ఉంది మన బ్రాహ్మణి సహకారం ఉంది ఆంధ్ర జనమంతా అండగా ఉంది లోకేష్ అన్నకు జై అంటుంది ఎన్టీఆర్లోని గుండె ధైర్యం ఉంది కన్న తండ్రి చంద్రబాబులోని చతురత ఉంది క్రమశిక్షణ గల్ల కార్యకర్తల బలము ఒక్కటయ్యి ఉప్పెనైతే గదే రాయువగలము రగులుతుంది రాష్ట్రమంతరణం చేసేటందుకో ఈ రాక్షస పాలననే అంతం చేసేటందుకో సమర శంఖమూదినాడు లోకేశన్న తమ్మి పిడికిలెత్తి కదలరా అందుకే పద ముందుకే అంటున్నది రాయువగలం
చలో అన్యాయాన్ని ఎదిరించే సైన్యమేర యువగలం సైన్యమేర యువగళం నందమూరి ఆశయ కిరటం అన్న చంద్రబాబు చెక్కిన శిల్పం వెలుగులేని తెలుగు నేలకు